స్తోత్రం స్తోత్రం పరిశుద్ధురాత్మ విషయానికి వందనాలు ప్రవేశ అయితే రాత్రి కాలంలో ప్రవేశ మధ్యాహ్నం ప్రవేశ మా గ్రామ ప్రవేశ మా దేశం ఒకసారి ప్రవేశ మా గ్రంథ మా దేశంలో ప్రవేశ మా గ్రామంలో చాలా మంది ప్రవేశ కరెంట్ అయిపోతుంది ప్రవేశ మధ్య వ్యవస్థ మధ్య కరెంట్ అయిపోతుంది ప్రవేశ చాలా మంది ప్రవేశ లోకాల్సిన జీవితంలో జీవిస్తున్నారు ప్రవేశానికి స్తోత్రం మార్చి నడుచున్నాం ప్రవేశానికి స్తోత్రం ప్రవేశ ఆ కంచాన్ని ఊపిరి చేసి మీరు బయటికి రప్పించి నడుచున్నాం విషయానికి స్తోత్రం ప్రవేశ చాలా మంది ప్రవేశ ఈ సిచ్యువేషన్ లో ప్రవేశ చాలా మంది ప్రభా గంజా కరెంట్ అయిపోతున్నారు ప్రవేశ తాగడం కూడా ఆపేసి ప్రభా గంజాలోనే ఉన్నారు ప్రవేశ ఆ మత్తులోనే பாகாலின் படைகளை எதிர்த்திடுவே நான் ஜெபிக்க ஜெபிக்க அவர் தலையசைப்பா ஜெபிக்க ஜெபிக்க அவர் தலையசைப்பா நெருப்பாய் இறங்கிடுவா என் தெய்வம் நெருப்பாய் இறங்கிடுவா பாகாலின் படைகளை ஜெபிக்க ஜெபிக்க அவர் தலையசைப்பா ஜெபிக்க ஜெபிக்க அவர் தலையசைப்பா நெருப்பாய் இறங்கிடுவா என் தெய்வம் நெருப்பா